তো স্বাগত জানাই মোর আর একটা ব্লগের মাঝে। তো মুই কইছিলাম না নি আজকে যে একটা অপারেশন আছে, তো তোমরারে দেখামু। তো মুই আই পড়ছি এখানে, বুঝছো নি, মোরে ডাকছিল থোড়া বহুত একটু সাহায্য করবার লেগা, জিনিসপত্র আছে না নি, তা একটু সাইড ফাইড করার লেগা। তো মুই আইছি, আয়া দেখি সবাই সবের কাম সাম শুরু করি দিছে, বুঝছো নি। স্যার তারা যেটা দিয়া অপারেশন করবো না নি, ওইটা জিনিস রেডি করতেছে। তো মোরে কইছে, তো মুইও সাইডে ফাইডে জিনিস মিনিস যাবতীয় আসলে এটা একটু সাইড উইড কইরা সাহায্য মাহায্য করি দিছি, বুঝছো নি। কারণ আমার কাম হইতো এটা, সাহায্য করা, জিনিস উনিস সরাই দেওয়ান। তো দেখলাম স্যার তারা একটা পেটের মধ্যে ছিদ্র করছে, বুঝছো নি। ছিদ্র কইরা একটা তারের মতো কিতা জানি ঢুকাইছে। মুই তো এটার নাম জানি না, যদি তোমরা জানো কেউ তো মোরে কমেন্টে জানাইও, বুঝছো নি, জিনিসটা কিতা ওই তার যে তারের মতো। মুই জানি না, অত যদি জানো কেউ কমেন্টে জানাইও। আর তোমরা চ্যানেলটারে সাবস্ক্রাইব করি দিও, বুঝছো নি? ও তোমরা চ্যানেলটারে সাবস্ক্রাইব মাবস্ক্রাইব করো না রে বো, ইলে মোর ভিডিও বানাইতে একদম ভালা লাগে না। তোমরা সাবস্ক্রাইব উস্ক্রাইব করো, ওই দো একটা কিতা এটা পাইপের মতো আনতাছে। আর তোমরা যত পারো শেয়ার করি দেও, বুঝছো নি? সবাইরে দেখার সুযোগ করি দেও। ওই দো এটা পেটের মধ্যে ঢুকাইতাছে, বুঝছো নি? পাইপের মতো যে এটা কিতা। মুই তো দেখিয়া কই মারছে রে বো, পেটের ভিতরে এটা কিতা ঢুকাইতাছে। মুই তো প্রথম কিচ্ছু বুঝরামই না যে এটা কিল্লিগা ঢুকাইতাছে, কিতা আশয় বিষয় কিচ্ছু বুঝরাম না। স্যার এটা পেটের ভিতরে ঢুকাইলো, ঢুকাইয়া সেটা কম্পিউটারের মধ্যে দেখলো, হয়তো এটা দেখতে কত সুন্দর লাগে, এটা কিতা জানি নাম আমি জানি না, তোমরা জানলে কমেন্টে মোরে জানাইও কিন্তু। আর তোমরা তাড়াতাড়ি শেয়ার ফেয়ার করো বে, গরিব ভাইটারে একটু সাহায্য করো না, 2-4 টিয়া যাতে গরিব ভাইটা কামায়। এদিকটা কইতাছে, পেশেন্টে কইতাছে একটু বলে ব্যথা হইতাছে, বুঝছো নি? তো ওই পেশেন্টে একটু ব্যথা সেথা যাতে না হয়, এটার লেগে ওষুধ দিতাছে। তো এদিক দিয়া স্যার তারা এদিক দিয়া প্রায় কাম, প্রায় এদিক দিয়া পাইপটা ঢুকাই লাইছে, ঢুকাই সেরা অখন জানি কিতা করতাছে, মুই তো এটা বুঝি সুঝি না। তোমরা যদি কেউ জানো কমেন্টে জানাইও। সবাই ওই কাম করতাছে, হেল্প হুল্প করতাছে। এদিক দিয়া এটা কিতা করতাছে তোমরা দেখো, মুই তো কিচ্ছু আর কি কম, বারবার একই কথা কছে। এদিক দিয়া সবাই সবার কাম করের, তো তোমরা দেখো কেমনে অপারেশন হইতাছে, বুঝছোই নি? মুই থোড়া মিউজিক উজিক লাগাই দেই, আর ইঞ্জেকশন দিয়া সেরা জানি কিতা দিছে, বুঝছো নি, পেটের ভিতরে দিছে, পরে এটা দেখি আরো সুন্দর দেখা যায়। এটা জিনিসটা কিতা মুই বুঝলাম না। তো তোমরা দেখো, আর যদি জানো আর কি এটা কিতা, তো মোরে কমেন্টে জানাও। মুই তো কিচ্ছু বুঝলাম না, তো কিতা করমু? মুই স্যাররে জিগাইলাম আর কি, "স্যার, এটা কিতা করতাছে?" তো স্যারে কইলো যে পেশেন্টের না কিতা বলে জন্ডিস হইছে, বুঝছো নি? তো জন্ডিস হইলে ওই কিতা বলে পেটের ভিতরে কিতা থাকে, তে ওইটা বাইর করবার লাগি এটা লাগাইছে, ওই তো পাইপটা যে লাগাইছে, এটা দেখতাছে ঠিক জাগাত গেছে নি। তো এটা ঠিক জাগাতই আছে বলে স্যার তারা কইলো যে তারা, আমি শুনলাম আর কি। আর ওই পাইপটা যে লাগাইছে, এটা লাগাইছে ওই পেটের ভিতরে জন্ডিস হইলে যে কিতা কিতি থাকে যে, ওইটা বাইর হইবার লাগি, বুঝছো নি? আর ওই তো ওইদিকে পাইপটা সিলাই কইরা টাইট কইরা দিতাছে, যাতে লাড়া চাড়া খাইলে না বাইর হইয়া আয়, বুঝছো নি? ওই তো কালা কালা কিতা ইতা মোবিলের মতো পেটের থেকে বাইর করবার লাগি আছে না, ওই পাইপটা লাগাইছে, বুঝছো নি? মুই তো অতটা বুঝি না, তো কইতাছি তোমরারে, ওই পাইপটা ইলিগা মনে হয় ইলিগেই লাগাইছে, বুঝাতে ওই পেটের ভিতরে যে থাকে, কিতা হইলে জন্ডিস হইলে কিতা জানি থাকে, এটার নাম জানি না আমি, ওইটা বাইর করবার লাগিয়া ওই পাইপটা লাগাইছে আর কি, বুঝছো না নি? যাতে পেটের ভিতর থেকে সব ইতা বাইর হই যায়গা। ওই জন্ডিসের যে কিতা থাকে, এটা ওই আবর্জনা মাবর্জনা কিতা, এটা মোবিলের মতো কালা কালা কিতা, এটা যাতে বাইর হয়, এটার লাগি এটা লাগাইছে। তারপরে দিয়া এখানে ওইটা প্লাস্টার লাগাই দিতেছে আর কি, যাতে লাড়া চাড়া না খাইলেও যাতে না ছুটে। ওই তো এইটার থেকে সব জিনিস যন্ত্র মানে এখানে গেছে সব, এটা দেখছে আর কি। তো এটা দিয়া সব বাইর হইব। তো তোমরা দেখো আর চ্যানেলটারে সাবস্ক্রাইব উস্ক্রাইব করি দেও, বুঝছো নি? ভিডিওটা ভালো লাগলে শেয়ার ওয়ার করিও আর কি। মুই মিউজিক লাগাই থোড়া বহুত, তোমরা দেখো আর সবাইরে দেখার সুযোগ করি দেও। আর ভাইটারে একটু সাহায্য করো রে ভাই, 2-4 টিয়া কামাই, এই পরিশ্রম করতে করতে আর ভাল লাগে না, বুঝছো নি? আর এদিকে আমরার মনুদা দেখছো নি, নতুন USG staff হই গেছে গা। এখন মনুদাও USG করবো, বুঝছো নি? মুই তো দেখি অবাক হই গেছি, আমি কই মনুদা USG machine চালায়, সারছে মনুদা দি হকলতা পারে, কিতা না পারে, হকলতা পারে আমরার মনুদা। তো তোমরা দেখো, মুই থোড়া মিউজিক লাগাই দিরাম, বুঝছোই নি বো? আর পারলে শেয়ার বেয়ার করি দিও। আর ওই দো পাইপটা দিয়া যে আবর্জনাটি যে বাইর হইতাছে, বুঝছো নি, জন্ডিসের আবর্জনা এটি। তো তোমরা দেখো আর শেয়ার ওয়ার করিও আর সাবস্ক্রাইব করি দিও চ্যানেলটারে, বুঝছো নি বো? আজকের লাগি অদ্দুরই, আবার আরেকদিন অন্য অপারেশন টপারেশন হইলে ভিডিও বানামুনে। Tata, bye bye.